하루 만에 56%? 이거 실화냐고요? 지금 서학개미들이 눈 뒤집혀서 사고 있는 이 종목, 정체가 뭘까요? 1위는 사이닝 데이 스포츠, SGN. 합병 소식 하나에 투기 세력이 제대로 붙었습니다. 8위 반디파마, VNDA도 승인 한 방에 41% 폭등. 반대로 국민주식 테슬라는 마이너스 2.9%, 엔비디아는 숨고르기 중입니다. 대형주 힘 빠지니 자극적인 중소형주로 돈이 쏠리는 거죠. 폭등 뒤엔 뭐다? 폭락 조심. 10위 렉스페이스, 마이너스 11%. 꼴 안 나려면 내동매매는 금물입니다. 혼란스러운 시장 중심을 잃지 않으려면 미국 주식 테마지도 공부하세요.